平凡度日，滿肩責任。我係子琳，今晚嘅藥方係成年人嘅日常，從來都係責任重於自由，奔波多於安逸。冇咗年少嘅肆意瀟灑，冇咗無憂無慮嘅時光，每日被生活瑣事、工作壓力、家庭責任填滿。唔可以隨意耍情緒，唔可以輕易言放棄，就算身心俱疲都要咬牙堅持。每一個看似普通嘅日常，都撞住不為人知嘅辛苦與堅持。我們都在平凡嘅生活裏負重前行，默默扛起所有責任，悄悄消化所有情緒。平凡嘅日子雖然平淡無光，卻承載住成年人所有嘅堅持與擔當。難道滿肩嘅責任重擔，就注定成年人冇半分鬆懈？我係子琳，負重前行，溫柔堅韌。點個訂閱，願你從此百毒不侵。